ดภาพเปิดคลิปออกมากะบ่ได้อยู่บ่ได้เซาเนาะ แม่น้องเตอร์ไปที่ท่งไฮ่ท่งนา ลงไปหาเกี่ยวหญ้า ป๊าดติโธ่ เขาคือออกมิดหลายแท้อันนี้ มึงเนี่ย มีแต่พวงงามๆ นี่มึงเนี่ย จังไหนก็ได้เกี่ยวแล้วมื้อนี้ ตอนนั้นได้เกี่ยวหญ้าให้งัว มื้อนี้ได้เกี่ยวข้าว เนี่ย เป็นออกเป็นพวงพวงพวงเลยนี่ นี่ มันยังเป็นกาบอยู่นี่ ใกล้จะเป็นมิดเลยนี่ ว้า อยู่ท่งไฮ่ท่งนาคือเก่าเด้อ สบายดีป้าลุง กูคู่สุคนเด้อ มื้อนี้พาลงมาเลาะนะ ถ่ายคลิปลงมาให้แม่เนาะ โคตรมึงแน่อันนี้กะ ข้าวนะงามเลยนี่ ยามนี่ ผู้ หาก็ออกสิเบิดแล้วเด้ ผู้ หาเกี่ยวแต่หญ้า บ่ได้อยู่บ่ได้เซา นี่ ข้าวอยู่พี้ก็ออกแล้ว อยู่พี้ ออกมีแต่หมากงามๆ ผู้ อันนี้ก็งามคักปานหยังเนาะ ข้าวกันเนาะ ยามนี่ ไป พาไปเบิ่งแม่ก่อน ว่าแม่เฮ็ดหยังเด้เนาะ ไป ย่างไปก่อน เพิ่นบอกให้เอิ้น เพิ่นเอิ้นบอกให้เปิดคลิปมาให้เพิ่นล่ะ บ่มีคลิปหยังลงเลย โอ๊ด ข้าว บึกงามๆ หนึ่ง โอ้ นี่เนาะ อันนี้ก็ออกลงมาแล้ว เกิดมาแล้ว ข้าวยามนี่ผู้ ย่างกับแม่ผู้ แม่เอ้ย คือเกี่ยวแต่หญ้าแท้ บ่ได้เฮ็ดหยังแท้นี่คือ เอาว่าอยู่ว่าตอนนั้นเกี่ยวหญ้า มันได้เกี่ยวข้าว หญ้าบ่ได้เกี่ยวข้าวเลยติ เกี่ยวแต่เพิ่งยังบ่เต็มข้าวอยู่ บ่มีหญ้า โอ้ ใกล้สิเต็มแล้วนี่ หญ้าสิเบิดเลย เหียนเบิดเลยหญ้าก็ได้ เกี่ยวมาแต่พุ่นเด้อ พุ่นเนาะ มีคนมายุหญ้าช่วยเด้อ มาคอยทาง มายุหญ้าช่วยแม่มื้อนี้ สบายดีพี่น้องเอ้ย โอ้ย ลงมายุ เปิดคลิปออกมาให้ยามแลง ลงมายุหญ้าช่วยแม่เนาะ หญ้างัวคือเก่า คือสิได้สอบเดียวนี่แหละมื้อนี้ หลังจากมื้อเช้านี่ไปงานเพื่อนดีเนาะ ส่งสการมา ลงมาเกี่ยวหญ้าบัดนี้ จักไอ้เตอร์เปิดคลิปลงมาให้ จักเอ็นเห็นหรือบ่แหละ ปลาดุงเลย ปรุงแนวว่าน่ะ ใช่แหละ อันเกี่ยวหญ้า ปลาดุงเบิ่ง ถ่ายแต่อันเก่า เฮ็ดปลาดุงเมื่อยเบิ่ง ไปสิถ่ายหยังลงให้เบิ่งเนาะ เพราะว่าเวียกเฮาก็เฮ็ดแต่นี่ ข้าว เฮ็ดหัว เฮ็ดหัว หน้าบ้าน งัวหมุนหัวเขามากินข้าว เนาะ พากันเฮ็ดหัวกับลูกชาย นี่ก็มาเกี่ยวหญ้าคือเก่า เนี่ย เกี่ยวไว้นะมันโลก นี่ บ่ได้เอามา บ่ได้เอาขามา คณะขาดเลย ข้าวออกแล้วมันนี่ เออ ขนาดบ่ได้เกี่ยวข้าวเลย นี่เครื่องหมักแตงตอนนั้นกะ หันไวแท้ ปลาดุงโดนมิ้นหัวแล้ว เป็นไง งามไหมเนาะ สิเอาหาไม้มาไว้กาดนี่คือเก่าเนี่ย เฮ็ดไว้ข้าวหันนี้ บัดเฮาเกี่ยวขึ้นมา ขนไว้นี่คือเก่าแล้ว เฮานั่นต้องเกี่ยวบ่อนนี่ก่อนเนาะ ถ้ามันแห้งแล้งอะ เดี๋ยวก็เอาไม้มาใส่ ได้แบบนั้น ไม้ก็บ่มีไม้ ฮอดไม้ปูนะ หญ้า โอ้ หญ้าก็แก่เบิดเลย เดี๋ยวแต่โดน เดี๋ยวค่ำ มีหัวข้อสอบอยู่ พอแล้วสอบหนึ่งบัดนี้ แก่แล้ว ข้าวออกเบิดแล้วมื้อนี้ สิได้เกี่ยวข้าวแล้วมื้อนี้ ลมเย็นปุยๆ อยู่มึงเนี่ย เดี๋ยวเนี่ย คะน้าขาดนะ เอาล่อมาบ่ได้ดอก ล่อไปหา ขาดอีกแหละคะน้ากะ เบิ่ง ข้าวก็มีแต่มีงามๆ กำลังออกมิดเนี่ย มิดงามเนาะ นี่ข้าว เห็น โอ้ สอบเดียวนี่ก็พอแหละ อันนี้เป็นอันที่งัวกัดมื้อนั้น บ่ออก บ่ออกได้เด้เนาะ งัวกัด มันเขามันออกเพราะว่ามันเลือดออก งัวกัดเดี๋ยวมึงนะ มันออกแล้ว โอ้ เสียดายเด้เนาะ งัวกัด สอบเดียวก็เมื่อยเนี่ยไปน้ำงัวเอาเนี่ยเดี๋ยวเอาเนี่ยไปให้นะ มันเปียกฝนตกใส่คือมื้อ มื้อนี้กะฝนกะบ่ได้ตกเนาะมื้อนี้ เย็น เย็นสบายติ ยังไงแม่ เพิ่นเกี่ยวตัวเกี่ยวสิล่ะกะเบิด อันนี้ซะก่อน เกี่ยวไว้พุดนั่นน่ะ มันจะล่อขาดไปหั่น คณะขาดเอาไปบ่ได้ ไปเกี่ยวมันแต่พุ้น ป๊อด เต็มคักๆ บัดนี้ เดี๋ยวสิบ่ได้เต็มนะ เมื่อย เอิ้นให้เอาน้ำให้กินก็บ่มาดุก็ได้ จะก็เอาให้มันกินทีละน้อย ทีละน้อยหั่นแหละ น้อยอีกครั้ง งัวสี่ห้าโต กินอิ่มบ่สอบเดียว เอาแบ่งคนละจุ่ม คนละจุ่ม โอ้ย มึงนี่ ข้าวนางงามแท้ ข้าวเนี่ยเนาะ ข้าวอิหยังอะ โอ้ ข้าวนะบักงามๆ หนึ่งเอ้ย ลุงเอ้ย พอแล้วสม ฮะ ไม่ใช่เต็มอายุเด้อ เออ มาอยู่ซอยแม่นั่นเนี่ย เออ มัดปากมันก่อน เดี๋ยวมันสิหลุด พอละ สอบเดียวพอ มันเกี่ยวมาอีก เอายังมัดปากมัน ง่ายแล้ว ไม่ไปนะ ไปเลาะได้เช้านี่ ตอนนั้นมา ป่าเราไป ลุง มาเลย เอาก่อนเด้อ เดี๋ยวเอาหญ้าออกก่อน ค่ะ จักโมงแล้ว ฮอดแล้วบ่ 4 โมง 4-6 โมงแล้วบัดนี้ 4 โมง ค่ำเลย ดีแล้ว เมือเอาให้มันกินหญ้าหน่อยหนึ่งกะผูก มื้ออื่นจั่งมาหาเกี่ยวอีก หญ้ามันอยากแก่นะ มันมีหั่นหญ้า เกี่ยวเนี่ย เดี๋ยวไปซี่คือนั่นอยู่ เดี๋ยวเขานั่นน่ะ เอาลงไปก่อนเที่ยง ยึบเช็ด อ่อนเลย หล่อใหญ่ หล่อมันหลบลงมาถึงเฮา โอ้ แน่ บ่ขึ้น เบิ่ง เขาลองยกเบิ่งอยู่ อยากลองอะ โอ้ ได้เฉย ให้ลูกหนูเอาก็พอ เช็ดมัน เด้อ อย่าให้ตัวหนูขึ้นไป โอ้ สอบพวกใหญ่ๆ เน้นๆ บ่ได้ ตัดทรงผมใหม่ให้หล่อใช่ไหม โอ้ เบิ่งกล้องเนาะ พี่น้องเอ้ย สบายดีป้าลุงเนี่ย โดย สบายดีเด้อป้าลุง มื้อนี้มาพ้อทรงผมใหม่ ทรงผมใหม่แล้ว ใกล้สิเข้าโรงเรียนเลยติ ใกล้สิเปิดเทอมแล้วเนาะ ลมห้วยๆ ลมเย็นครับ ได้คะนาขาดไม่เอาดอกไปบ่ได้กินนี่ เว้ย ได้บ่ เบาอยู่ เบาได้ใส่หล่อเลย โยกขึ้นมา โยกขึ้นมา ค่อยเด้อ อายุดึกขึ้นเด้อ สิยุขึ้นหรอ เบาเนี่ย ฮะ เบาหัว เบาแล้วใส่รอดเถอะ ข้ามาแล้ววะ อ่ะ ค่อยได้ เฮ็ดช่องเลย เอาออกก็ได้ อันนั้นงัวกัด เห็นบ่ งัวลักเข้าบ้านนี่ หมุนหัวบ้านนี่ ให้แม่กินไปไทยเพิ่นพู้น ไปไปไป เด้อ อึ๊บ ดึก อันเดียวแขนแม่ขลุยมันอยู่เมื่อคืนนี้ เอ้ย เอ้ย อึ๊บ อึ๊บ ได้เลย เราจะอยู่มาเฮือนซะเมื่อยกัน น้ำให้แม่กินเลย เออ อยู่มาหันกัน โอเค น้ำมากินให้ดอกฮ้อนนะ โอ้ย เมื่อยเลย มาดูเลย ฮ้อนเลย แต่ละมื้อ สอบเดียวก็พอ มาทางหน้าบ้านพี่เด้อฮัม เฮ็ดหัวหน้าบ้านในเช้านี่ปะลุงเนาะ เพราะว่าเมื่อวานนี่พากันป้าแกงหน่อไม้เอิ้นไปกินข้าว ไปกินข้าวอยู่ร้านตัดผมลุงพู้นแหละ กลับมาว่างัวหมุนหัวเขา หมุนตะนางอันนี้แหละ ก็เลยเฮ็ดหัวนี่เช้านี่ มัดแน่นมันสิเข้าได้บ่บัดนี้ แน่นแน่พี่น้องเอ้ย มัดหัว ดึงตะนางเข้ามานี่ หัวนี่ก็เพเบิดเลยพุ้นน่ะ เนี่ยบ่ได้มีหยังปลูกเนาะ เพกะ มื้ออื่นพุ้นแหละสิมั่งเฮ็ดใหม่ คำว่าสิไว้ปลูกหยังกะ เพราะว่ามื้อนี้กะค่ำเลย เมื่อยเลยเนาะ อ้าว โอ้ ตะเว็นส่องนี่ สิจักโมงบุนี่เบิ่งก่อน พอดี 4 โมงพอดีเลย เชื่อ เฮ้อ เป็ดกะ เออ เขามาขี่ใช่ไหม มา น้ำนะ แม่นหมากนี่มากินดีกว่าหั่น หมากนี่ จัดไปเลย มันเป็นในเด้อบ่ เป็นเด้อ เบิ่งเนาะ หมากหยัง อันนี้เอา หมากอินทรี แก้ให้ เอาหมากแก้ให้ไป ก็หาแนมเบิ่ง น้ำก่อน แก้ มีบ่ แก่บ่ ต้องปีนอะไรน่ะ มันในหมากนี่กะ พอได้ห่มอันนี้กะเนาะ เฮ้ย เมื่อยเลย อย่าขึ้นนะเฮ้ย ตกนะ แม่นเอา โอ้ สองเฒ่านั้นมาแต่นาเลยพุ้น หาบหยังบัดนี่ หาบหอยบ่ ได้บ่หำ ปวดยังไง หาปวดยังไงก่อน บ่ มันบ่เป็นหมาก มันยังบ่แก่คักนะ มันหากะใหญ่ หมากนี่กะแซ่บอยู่ เป็นห่มเลยพุ้นน่ะ มุ่งไปฮอดวัดพุ้น คักอยู่ได้พี่น้องเอ้ย ห่มมัน พอไว้เย็น ไปนั่งเล่นอยู่หน้าบ้านเนาะ นั่งเช้าเมื่อยก่อน จักหน่อยยังอยู่ เมือเฮือนใหญ่พุ้น เอาเมือไว้ให้มันกินมื้ออื่น เอาเมือผูกเลย ผัดหมูให้ไอ้เต๋อไอ้ตาเช้านี่กะ หมูแม่ตู้เพิ่นซื้อให้หั่นแหละ ยัง อย่าแม่นหลายนะฮัม ให้มันนั่นก่อน แม่นนะมันบ่แก่หั่นน่ะ ขวดจิรอได้นั่นน่ะ มาหาขุดจิรอ พอ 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 ยังแถวน่ะ ตกลง เอามา เด้อ สาวเด้อ ห่มเย็นแท้หำ ฮะ ห่มเย็นแท้นี่เนาะ บ่ได้เอาโต๊ะมานั่งนี่เนาะ เอาโต๊ะลงมานั่งอยู่นี่หำ ได้บอกไอ้เด้อแม่เด้อ นั่งอยู่ดุม ปึ๊บ เรียบร้อย พอแล้ว พอแล้ว เบิ่งหาแม่แก้เบิ่ง พอแล้ว ฮักกะ ฮักกะ ก็ได้เก็บไปให้แล้ว มาเบิ่งดู แก้เบิ่งดู โอ้ย เมื่อยเด้ เอาเมื่อยกัน ของแม่นี่ของฮักหมดน้อย เอามาจับเบิ่งดูหา แกะเบิ่ง ปลาดุกเบิ่ง แกะก่อน เมื่อยเด้ ยังอ่อนอยู่เด้ ก็ว่าอยู่ว่ามันยังอ่อนอยู่ หาเรื่องมาแก้ๆว่ะ หากะใหญ่วะ พุ้นน่ะ กกมันกะพุ้น สูงเนี่ย เอ๊ะ น้ำยังน้อยอยู่ไหม แบบไหนเขากินมันอ่อนๆ นะ ยังอ่อนอยู่ เอ้ย แน่นอนนะ หมากแก่อยู่เทิงพุ้นน่ะ เห็นตั้งสองหมากเลย แกะเอา เอาขอ แกะบ่ได้ มันแก่มันกินแซ่บเลย ถ้ามันแก่นะ บ่แก่ก็มันพอดีกินกว่านี้ อันนี้มันยังอ่อนโพด เออ เขาเห็นเอื้อยนางเขากินอยู่นะ หมากแก่ๆ มันนะ แก่ๆ แบบพอดีกินหั่นนะ แซ่บอยู่ พ่อแม่มันก็จะได้ให้มันแก่ก่อนจะกิน อ่ะ ไปกินด้วยอ่ะ แม่สิไปนึ่งข้าวนึ่งน้ำนี่ โอ้ย เดี๋ยวนะ กินด้วยจ้ะ ไปๆ ขอบใจ หิ้วหญ้ามาช่วย โต๊ะกับมึงเนี่ย ใกล้ขึ้นนะเว้ย เอามาปัดเนี่ย มึงเนี่ย ในมันหัว อัน ได้ขี้ดิน เอื้อ ได้เลย กินได้แล้ว ไปซะ เดี๋ยวแม่ไปนึ่งข้าวกันเด้อ นึ่งข้าวก่อน ปะลุงเลยเนาะ หาขึ้นมาแต่เกี่ยวหญ้า ไปแล้ว สอบหนึ่งมื้อนี้ พอ มื้อใหม่จะเกี่ยวใหม่อีก เดี๋ยวจะโยกขึ้นเทิงพุ้นเนาะ โยกขึ้นไปเฮือนเทิงพุ้น ไว้ให้มันกินอยู่พุ้น เพราะว่าผูกไว้นู่นพุ้นเลย เจ็บตีนเลย โอ้ ฮ้อนอ้าวพี่น้องเลย เชื่อ เชื่อ จักหน่อยยังกิน เป็ดไก่ก็ได้ ค่ำอีกจักหน่อยก่อน หากะ 4 โมง กินแนวบัดบ่แล้ว มันบ่ค่ำ แนวบัดอยากอีก เผื่อค่ำนะ เป็ดก็ใช้ตัวหนึ่งนะ คนลักเอาได้จักหำ คนลักไปได้จักเป็ดตัวหนึ่งนะ เหลือเป็ดสองตัว ไก่ก็ถืกพากวางหั่นก็จนเบิด ยังเหลือไก่ 10 ตัวบ่หรือ 11 ตัวนี่แหละ ทั้งลูกทั้งแม่มันเบิดเท่านั้นพี่น้องเอ้ย มีฮอดไก่ปันเนาะ เชื่อ มันสิกินข้าวเฮานี่แหละ ข้าวออกแล้ว มีแต่ได้ขังเป็ดขังไก่ตัวเองแน่บัดนี้ ไก่น้อยบ่หลายกะเนาะ งัวกัดข้าวอันนี้กะ งัวลงมาเมื่อวานนี่ ข้าวเริ่มออกแล้วปะลุงเอ้ย วันนี้ก็บ่มีหยังหลาย แม่น้องเตอร์ก็ได้มาถ่ายบรรยากาศอยู่เฮือนอยู่ซานนี่แหละ ให้เตอร์เพิ่นเปิดคลิปลงไปให้เนาะ เกี่ยวหญ้าให้งัวคือเก่าเนาะ อันว่าพื้นว่าหมากอันนี้นะ ว่ากินบ่เป็น ผู้อันไปส่งสการมื้อนี้ดอก เพิ่นว่าคันมันเป็นหมากมาให้กินแหน่เด้อ เพิ่นน่ะ ผู้เพิ่นมักพี่น้องเอ้ยเนาะ หมากนี่ เพิ่นว่าแซ่บ แต่แม่น้องเตอร์บ่เคยกิน แล้วเห็นเพิ่นขายกะโลแพงอยู่ได้นี่กะ เนาะ กกมันกะนี่ กำลังเริ่มเป็นหมากเป็นดอก ต้นใหญ่ มันสูงเด้ มันงาม กำลังเป็นหมากหั่นน่ะ เป็นหมากเลย เดี๋ยวสิลองกินเบิ่งพี่น้องเอ้ย แต่ว่ายังบ่เคยกินจักเทื่อหรอก เห็นแต่เพิ่นขาย หาบ่ได้เคยกินเนาะ แซ่บบ่ดีใด จ้ำแจ่วบ่ นึ่งจ้ำแจ่วบ่ หรือดีใดแหละ ต้มเอาบ่ หรือว่ากินดิบ ลวกจิ้มน้ำพริกบ่ นี่ เป็นแนวตัวนี้ สองหมากนะ อ่อน กินแบบใดพี่น้องเอ้ย กินได้บ่ หรือแนวใด ต้มเอาบ่ กำลังเริ่มเป็นหมากเนาะ ผู้เพิ่นกินก็เพิ่นก็จองไว้นำอยู่นะ เพิ่นบอกว่าไว้ให้กินนำแน่เพิ่นนะ เนาะ แต่เฮาบ่เคยกิน ไปซั่นปะลุงเอ้ยเนาะ คลิปนี้ก็บ่มีหยังหลายเด้อเนาะ มาถ่ายเฮือนอยู่ซานคือเก่า จักสิลงคลิปหยังให้ปะลุงเบิ่งแต่ละมื้อละเว็นนี่ก็ได้เนาะ เป็นจั่งใดก็ฝากเบิ่งฝากแยง ฝากกดไลค์กดแชร์กดติดตาม แล้วก็เบิ่งโฆษณาให้นำแน่ปะลุงเอ้ยเนาะ ที่สำคัญก็บ่ข้ามโฆษณาให้แม่น้องเตอร์แน่เนาะ สำหรับคลิปนี้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อน ไว้พ้อกันอีกคลิปหน้าเด้อ สำหรับคลิปนี้ไปแล้ว สบายดี ลาพร้อมบรรยากาศ ตามทุ่งไร่ทุ่งนา ตามห้วยตามแคนำเฮือนนำซานนี่แหละเนาะ โดย ไปแล้วป้าลุงเอ้ย สบายดี